ตอนนี้ก็เป็นเวลาประมาณ 6 โมงเช้าค่ะ ตื่นเช้าขึ้นมาก็ต้องมาซักผ้าไว้ก่อนเลยค่ะ ผงซักผ้าที่ใช้อยู่ประจำสิเป็นของชัวร์ถังใหญ่ตัวนี้เด้อค่ะ คุ้มแฮงค่ะ ใช้ได้นานหลายเดือนเลย ผ้าเต็มตะกร้ากองใหญ่ๆ ปานนี้ ใช้แค่สองสามช้อนก็พอแล้วค่ะ ตัวนี้ฟองหลาย เวลาซักผ้าแล้วก็คุ้มประหยัดเฮาพร้อมค่ะ สามารถซักได้ทั้งมือทั้งเครื่องเลยค่ะ ตัวนี้สิบ่กัดมือ บ้านใดที่ต้องซักผ้าทีละหลายๆ ปานนี้ อยากได้ผงซักผ้าคุ้มๆ เป็นถังใหญ่ๆ แนะนำตัวนี้เลยค่ะ มื้อนี้ได้เข้างาน 7 โมงเช้า ก็เลยมีเวลามาซักผ้ายามมื้อเช้าค่ะ แต่ถ้ามื้อใดเข้างานตี 5 นี่แล่นหูหลูบแต่งตัวนำก็บ่ทันค่ะ คันเข้าสวยก็สิเข้างานประมาณ 7 โมงกว่าค่ะ เลิกงานอีกทีก็ 6 โมงแลงพู้นเด้ค่ะ ค่ำมืดปืดตาพู้นล่ะจั่งสิได้เข้าบ้าน ตื่นเช้าขึ้นมาสิมีเวลาอยู่บ้านช่วงเช้าประมาณ 1 ถึง 2 ชั่วโมงค่ะ ก็สิเฮ็ดนั่นเฮ็ดนี่ ซักผ้าซักแพนั่นล่ะค่ะ ส่วนมาก เดือนนี้แทบสิบ่ได้หยุดงานเลยค่ะ ได้หยุดแค่ 2 มื้อปลายเดือนพู้นล่ะค่ะ ก็สู้กันต่อไปค่ะ เฮ็ดงานหาเงิน คันบ่เฮ็ดก็บ่มีงานบ่มีเงินค่ะ หลังจากเฮ็ดงานบ้านเรียบร้อยแล้วก็มาแต่งโตแต่งของเตรียมไปเฮ็ดงานกันค่ะ ขี่มอเตอร์ไซค์คันเก่าคู่ใจนี่ล่ะค่ะ